Hello dear students, Andarki Namaskaram. Welcome to Biology It's Simple Love YouTube channel, and this is Lakshman sir from Vijayanagaram, right? Dear students, ఈ రోజు మనం డిస్కస్ చేయబోయే వీడియో ఏంటంటే ఈ టాప్ బిట్స్లో భాగంగా ఎగ్జామ్స్ దగ్గర పడతా ఉన్నాయి కాబట్టి టాప్ బిట్స్లో భాగంగా మొత్తం రివిజన్ టోటల్ రివిజన్కి సంబంధించి ఏవైతే ఉన్నాయో ఇంపార్టెంట్ కాన్సెప్ట్స్ ఉన్నాయో ప్రతిరోజు వీడియో చేద్దామని చెప్పుకున్నాం కదా. సో అందులో భాగంగా నేను ఇప్పుడు టోటల్గా ఉన్నటువంటి అంశాలు సిలబస్లో భాగంగా ఒక్కొక్క టాపిక్ వైజ్ రివిజన్ పెట్టాలనుకుంటున్నాను. సో దానికి సంబంధించి ఓకేనా, దానికి సంబంధించి మనం డిస్కషన్ తీసుకుంటే మొదటిగా సిలబస్లో భాగంగా మొదటి నుంచి మనం వెళ్దామండి. ఓకేనా, టాపిక్ వైజ్. సో ఇక్కడ కనిపిస్తుందా? సో మొదటి నుంచి బయాలజీ ఇంట్రడక్షన్ నుంచి తీసుకుంటే ఓకేనా, బయాలజీ ఇంట్రడక్షన్ నుంచి తీసుకుని ప్రతిరోజు కూడా టోటల్ సిలబస్ ఏదైతే ఉందో టోటల్ సిలబస్ అంటే నేను ప్రతిరోజు టాపిక్ వైజ్ ఏంటంటే కొన్ని బిట్స్ని డిస్కస్ చేసుకుంటూ వెళ్తాను. టాప్ మోస్ట్ ఇంపార్టెంట్ బిట్స్, అదేవిధంగా ఎక్స్పెక్టెడ్ బిట్స్, ఈసారి అడిగే అవకాశాలు ఉన్న బిట్స్ ఏవైతే ఉన్నాయో అవన్నీ తెలుసుకుందాం, రైట్? మరి పరిచయం నుంచి ఒక్కొక్కటి డిస్కస్ చేసుకువెళ్దామండి. ఇక్కడ బయాలజీలో అండి జీవులు అనబడేవి ఏవైతే ఉన్నాయో అంటే ఆర్గానిజమ్స్ ఏవైతే ఉన్నాయో ఈ ఆర్గానిజమ్స్కి మనం నేమ్ ఇవ్వడాన్ని ఓకేనా, ఆర్గానిజమ్స్కి నేమ్ ఇవ్వడాన్ని మనం ఏమంటామంటే నామెన్క్లేచర్ అని చెప్పేసి పిలుస్తారండి. ఏమని పిలుస్తారు? నామెన్క్లేచర్ అంటారు. ఒక జీవులకు శాస్త్రీయ పద్ధతిలో పేరు పెట్టడాన్ని నామెన్క్లేచర్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఓకేనా, అయితే ఇక్కడ మొక్కలు అనేవి ఏవైతే ఉన్నాయో ఓకేనా, ప్లాంట్స్కి మనం ప్రత్యేకంగా దేనిని ఫాలో అవుతాం సార్? ప్లాంట్స్కి నేమ్స్ పెట్టేటప్పుడు దేని యొక్క రూల్స్ అండ్ రెగ్యులేషన్స్ అంటే ICBN, ఇంటర్నేషనల్ ఓకేనా కౌన్సిల్ ఫర్ బొటానికల్ నామెన్క్లేచర్ అని చెప్పేసి అంటారు. కొంతమంది ఇంటర్నేషనల్ కోడ్ అంటారు. సో కోడ్ కాదు, సో ఇంటర్నేషనల్ కౌన్సిల్ ఫర్ బొటానికల్ నామెన్క్లేచర్ అని చెప్పేసి అంటారు. మొక్కలకి ICBN రూల్స్ని ఫాలో అవుతారండి. అదేవిధంగా జంతువులకు పేర్లు పెట్టేటప్పుడు ఓకేనా, జంతువులకు పేర్లు పెట్టేటప్పుడు జులాజికల్ నామెన్క్లేచర్ ICZ అని బేస్ చేసుకుని శాస్త్రీయంగా పేర్లు పెట్టడం జరుగుతుంది, రైట్? జీవులకు ఓకేనా ఏదైతే ఆర్గానిజమ్స్ ఉన్నాయో ఆర్గానిజమ్స్కి సైంటిఫిక్ నేమ్స్ అనేటివి ఏవైతే ఉన్నాయో పెట్టేటప్పుడు ఖచ్చితంగా ఒక రూల్ ఫాలో అవ్వాలి. ఏంటి సార్ ఆ రూల్ అంటే, ఒక సైంటిఫిక్ నేమ్ పెట్టేటప్పుడు ఫస్ట్ ప్రజాతి పదం అనేది ఒకటి రాస్తారు, తర్వాత జాతి పదం అని రాస్తారు. అంటే జెనరిక్ నేమ్ అనేది ఫస్ట్ ఎప్పుడు రాయాలి ఓకేనా. ఫస్ట్ ఏం రాయాలండి? జెనరిక్ నేమ్ రాయాలి, తర్వాత స్పీసెస్ నేమ్ అనేది రాయడం జరగాలి ఓకేనా. మరి ఇక్కడ జెనరిక్ నేము స్పీసెస్ నేమ్ చూడండి. జెనరిక్ నేమ్ అంటే ప్రజాతి, జాతి అంటే స్పీస్ అంటారు. ఇలా రెండు పేర్లు పెట్టి ఓకేనా, రెండు రకాల పదాలను లేదా రెండు రకాల పేర్లను పెట్టి ఒకే దానికి పేరు పెడతా ఉన్నాం. సో ఇలా రెండు రకాల పదాలను కలిపి పేరు పెడతా ఉన్నాం కదా. ఇలా పెట్టడాన్ని ఏమంటారంటే బైనోమియల్ నామెన్క్లేచర్ అని చెప్పేసి పిలుస్తారండి. ఏమని పిలుస్తారమ్మా? బైనోమియల్ నామెన్క్లేచర్ అని చెప్పి అంటారు. తెలుగులో ద్వినామీకరణం అని చెప్పేసి పిలుస్తారండి. ఏమని పిలుస్తారండి? ద్వినామీకరణం ఓకేనా. బైనోమియల్ నామెన్క్లేచర్ లేదా ద్వినామీకరణం అని చెప్పేసి మనం పిలుస్తాం ఓకేనా. ద్వినామీకరణం భయపడవద్దు. టోటల్ సిలబస్ అంటే మనకి తొందరలో ALP ఎగ్జామ్ ఉంది కదా, మీ ఎగ్జామ్కి పూర్తి స్థాయిలో బయాలజీ మీరు ఇంకా బుక్స్ ఇప్పుడు క్లోజ్ చేసేసుకున్నా పర్లేదు, ఇప్పుడు మీరు చదవకపోయినా పర్లేదు. నేను ప్రతిరోజు యూట్యూబ్లో ఈ సిరీస్ అనే బిట్ సిరీస్ని ఇస్తూ ఉంటా, అండ్ దీన్ని జస్ట్ వినండి. ఇప్పుడు మళ్ళీ నోట్స్లు రాసుకొని కండస్త పెట్టేంత టైం మీకు లేదు, అర్థమైందా? నాకున్నా మీకు అంత టైం లేదన్నమాట. కాబట్టి ఏవైతే నేను చెప్తా ఉన్నా ప్రతిరోజు కూడా నోట్ చేసుకోవడం ఇవన్నీ చేసుకోవద్దు, ఇప్పుడు రివిజన్ టైం ఓకేనా. అలా కాకుండా ఈ గ్రేడ్ 3 వాళ్ళు NTPC గ్రూప్ D వాళ్ళు ఎవరైతే హ్యాపీగా నోట్ చేసుకోవచ్చు ఓకేనా, రైట్? సరే చూద్దాం. బైనోమియల్ నామెన్క్లేచర్ అని చెప్పేసి అంటాం ఓకేనా. బైనోమియల్ నామెన్క్లేచర్ ద్వినామీకరణం, ఒక రెండు పేర్లతో ఒక జీవికి పేరు పెట్టడం. ఉదాహరణగా నేనేమంటే మాంజీఫెరా ఇండికా. ఓకే, ఇది లెసన్ కాదు, బిట్స్ కాబట్టి నేను చెప్పుకుంటా వెళ్తే జాతి ఉంది. మాంజీఫెరా ఇండికా. ఈ రెండోది ఏంటంటే జాతి, మొదటిది ఏంటంటే ప్రజాతి. మొట్టమొదటిసారిగా స్పీస్ లేదా జాతి అనే పదాన్ని ప్రతిపాదించినటువంటి శాస్త్రవేత్త, ఈ పదాన్ని ఇచ్చిన వారు ఎవరంటే జాన్ రే అని చెప్పేసి పిలుస్తే. ఏమని పిలుస్తామండి? జాన్ రే. ఈయన ఒక పుస్తకం రాయడం జరుగుతుంది, దాన్ని స్పీసెస్ ప్లాంటారం అని చెప్పేసి పిలుస్తారు. ఏమని పిలుస్తారండి? స్పీసెస్ ప్లాంటారం అని చెప్పి పిలుస్తారు ఓకేనా. మరి జీవులకు రెండు రకాల పేర్లు పెట్టండి, బైనోమియల్ నామెన్క్లేచర్ లేదా ద్వినామీకరణం అన్న. మరి ద్వినామీకరణాన్ని ప్రతిపాదించినటువంటి సైంటిస్ట్ ఇంపార్టెంట్ ఓకేనా, ఎవరంటే కరోలస్ లినియస్ ఓకేనా. గ్రూప్ Dలో ఇలాంటి బిట్స్ అడుగుతారు సైంటిస్ట్కి సంబంధించి, మిగతా దేనికైనా కాన్సెప్ట్ అడుగుతారు ఓకేనా. సో కరోలస్ లినియస్. మరి కరోలస్ లినియస్ జీవుల వర్గీకరణలో కూడా ప్రధాన పాత్ర పోషిస్తాడు ఓకే. ఈయన వర్గీకరణ
వర్గీకరణ శాస్త్ర పితామహుడు అని చెప్పేసి కూడా పిలుస్తారు. ఓకే, ఫాదర్ ఆఫ్ టాక్సానమీ. టాక్సానమీ అంటే తెలుగులో వర్గీకరణ శాస్త్రం అని చెప్పి పిలుస్తారు. ఏమని పిలుస్తారండి? వర్గీకరణ శాస్త్రం. ఓకే, టాక్సానమీ అనే పిలుస్తున్నటువంటి వింగ్ ఇది మనకి స్టడీస్ అడుగుతారు రైల్వే ఎగ్జామ్స్లో. ఓకేనా, ఏది దేని గురించి ఏ స్టడీ అని అడుగుతాడు. సో టాక్సానమీ అంటే ఏంటంటే జీవుల వర్గీకరణం గురించి అధ్యయనం చేయడమే టాక్సానమీ అంటారు. జీవుల వర్గీకరణ గురించి అధ్యయనం చేయడం టాక్సానమీ, లేదా తెలుగులో వర్గీకరణ శాస్త్రం అంటారు. మరి ఫాదర్ ఆఫ్ టాక్సానమీని ఎవరిని పిలుస్తారంటే కరోలస్ లినియస్. మరి టాక్సానమీ అనే పదాన్ని ప్రతిపాదించినటువంటి శాస్త్రవేత్త ఎవరు సార్ అంటే ఏపీ డికండోల్ అని చెప్పేసి పిలుస్తారు. ఏమని పిలుస్తారండి? ఏపీ డికండోల్ అని పిలుస్తున్నటువంటి శాస్త్రవేత్త టాక్సానమీ అనే పదాన్ని ప్రతిపాదించడం జరిగింది. ఓకేనా, రైట్. మరి కాన్సెప్ట్లోకి వెళ్తాం. జీవులకి ఇలా 2 రకాల పేర్లు పెడితే బైనామియల్ నామెన్క్లేచర్ అని చెప్పాము. అన్నిటికన్నా చిన్న ప్రమాదం గుర్తుపెట్టుకోండి, చాలా చాలా ఇంపార్టెంట్. జీవుల వర్గీకరణంలో అన్నిటికన్నా చిన్న ప్రమాణం, స్మాలెస్ట్ యూనిట్ ఆఫ్ క్లాసిఫికేషన్, ఇది అడుగుతాడు. స్మాలెస్ట్ యూనిట్ ఆఫ్ క్లాసిఫికేషన్ ఏదంటే స్పీస్ లేదా జాతి అని చెప్పేసి పిలుస్తారు. ఓకేనా, సో జీవులకు వర్గీకరణం చేసేటప్పుడు ఏంటంటే మనకి మొదటి వర్గీకరణంలో భాగంగా ఈ పేర్లు పెట్టేటప్పుడు మొదటిగా రాసేది ప్రజాతి పదం, రెండోది వచ్చేసరికి జాతి అని చెప్పేసి మనం పిలుస్తాం. ఓకేనా, మరి తర్వాత ఇప్పుడు ప్రెజెంట్ మనం జీవుల వర్గీకరణ గురించి మాట్లాడేటప్పుడు ఇంపార్టెంట్ బిట్ ఏంటంటే జీవులను 5 రాజ్యాలుగా విభజించి చెప్పినటువంటి శాస్త్రవేత్త ఎవరు? జీవులను 5 రాజ్యాలుగా విభజించి చెప్పినటువంటి శాస్త్రవేత్త ఎవరు? ఇది చాలా ఇంపార్టెంట్, ఇంటర్మీడియట్ టెక్స్ట్ బుక్లో ఉంటుంది. సో 1969వ సంవత్సరంలో ఆర్హెచ్ విట్టేకర్ అనే పిలుస్తున్నటువంటి శాస్త్రవేత్త ఎవరినన్నా? ఆర్హెచ్ విట్టేకర్, గుర్తుపెట్టుకోండి. ఆర్హెచ్ విట్టేకర్ అని పిలుస్తున్న శాస్త్రవేత్త ఏం చెప్పాడంటే ఈ జీవులను అంటే మొక్కలని మరియు జంతువులను అన్నింటినీ కలిపి 5 రాజ్యాలుగా 5 కింగ్డమ్స్గా క్లాసిఫై చేశాడనమాట. ఓకేనా, అవన్నీ మన మెటీరియల్లో రాసుకున్నాం. ఈ బిట్స్ ఏవైతే ఉన్నాయో మన మెటీరియల్ ఏదైతే ఉందో మన మెటీరియల్ ప్రతి డేటా కూడా మనం పెట్టాం కాబట్టి నో నీడ్ టు వర్రీ. ఓకేనా, సో మెటీరియల్ కావాలంటే కనుక నా నెంబర్కి అప్రోచ్ అవ్వండి. ఓకేనా, నా నెంబర్ 8341732875. ఓకే, నీ నెంబర్కి వాట్సాప్లో హాయ్ ఐ వాంట్ మెటీరియల్ అని పెడితే ప్రైస్ ఎంత వాట్ ఈజ్ వాట్ అని నేను చెప్తాను. ఓకేనా, రైట్. సరే, ఇవన్నీ కూడా మెటీరియల్లో ఉన్నాయి నాన్న. మెటీరియల్ తీసుకున్న వాళ్ళకి ఓకే. మరి 5 రాజ్యాలుగా జంతువులను అంటే జీవులను 5 రాజ్యాలుగా వర్గీకరించిన శాస్త్రవేత్త ఎవరంటే మనకి ఆర్హెచ్ విట్టేకర్ అని చెప్పేసి మనం పిలుస్తాం. ఓకేనా, తొందరపడకండి. ఇలా ప్రతిరోజు చెప్పే ఏవేవైతే ఇవన్నీ కలిపి మళ్ళీ క్లబ్ చేసి ఒక 5-6 అవర్స్ వీడియో మొత్తం ఒకేసారి రిలీజ్ చేస్తాం. మీరు ఇప్పుడు వినడానికి అవ్వకపోయినా ఎగ్జామ్ ముందు రివిజన్ చేసుకుని వెళ్ళిపోవచ్చు. ఓకేనా, రైట్. ఆర్హెచ్ విట్టేకర్ అని చెప్పేసి మనం పిలిచాం. ఓకే, 5 ఇది ఇంపార్టెంట్. ప్రెజెంట్ మనం ఫాలో అవుతున్నటువంటి క్లాసిఫికేషన్ కూడా ఈ ఆర్హెచ్ విట్టేకర్ ఇచ్చినటువంటి క్లాసిఫికేషన్గా మనం చెప్తాం. ఓకేనా, తర్వాత ఒక్కొక్కటి టాపిక్లోకి వెళ్తే కనుక తర్వాత కణం గురించి అధ్యయనం చేయడాన్ని కణం అంటే సెల్ కదా, కణం గురించి అధ్యయనం చేయడాన్ని ఏమంటాం అంటే మనం సైటాలజీ అని చెప్పేసి అంటామండి, లేదా సెల్ బయాలజీ అని చెప్పేసి అంటాం, లేదా కణజీవ శాస్త్రం అని చెప్పి మనం పిలుస్తాం. ఏమని పిలుస్తామండి? కణజీవ శాస్త్రం, గుర్తుపెట్టుకోండి. ఓకేనా, సెల్ బయాలజీ. ఓకేనా, సెల్ బయాలజీ లేదా కణజీవ శాస్త్రం అని చెప్పేసి మనం పిలవడం జరుగుతుంది. ఓకేనా, గుర్తుపెట్టుకోండి. 5 రాజ్యాలుగా వర్గీకరించడానికి ఉపయోగపడిన శాస్త్రవేత్త ఎవరంటే ఆర్హెచ్ విట్టేకర్ అండి. ఓకే, తర్వాత సైటాలజీ అంటే మనకి కణం గురించి కణం యొక్క విధుల గురించి నేర్చుకోవడానికి మనం ఏమంటాం అంటే సైటాలజీ లేదా సెల్ బయాలజీ. తర్వాత మొట్టమొదటిసారిగా కణం అనే పదాన్ని ప్రతిపాదించినటువంటి శాస్త్రవేత్త అండ్ అదేవిధంగా కణాన్ని కనుక్కున్నటువంటి శాస్త్రవేత్త ఎవరు సార్ అంటే రాబర్ట్ హుక్ అని చెప్పేసి మనం పిలుస్తాం. చాలా ఇంపార్టెంట్ బిట్ ఇక్కడ చెప్తాను చూడండి. ఇది శాస్త్రవేత్తలు రైల్వే గ్రూప్ డీలు అడుగుతారు, మిగతా ఎగ్జామ్లో కొంచెం డెప్త్గా వెళ్తాడు. ఏమడుగుతాడంటే రాబర్ట్ హుక్ కణాన్ని కనుక్కున్నాడు రైటే, అది ఏ కణం అని అడుగుతాడు. అది ఇంపార్టెంట్. అదేంటి మొట్టమొదటిసారిగా ఈయన కనుక్కున్నది ఏం సెల్ అంటే డెడ్ సెల్ లేదా ఓకేనా డెడ్ సెల్ లేదా నాన్ లివింగ్ సెల్ అని చెప్పేసి పిలుస్తారు. ఏమని పిలుస్తారండి? డెడ్ సెల్ లేదా నాన్ లివింగ్ సెల్. ఇది ఇంపార్టెంట్ బిట్. ఓకేనా, మొట్టమొదటిసారిగా రాబర్ట్ హుక్ అనేవాడు కణం గురించి డిస్కస్ చేసినప్పుడు ఏంటంటే డెడ్ సెల్ ఓకేనా లేదా నాన్ లివింగ్ సెల్ కనుక్కున్నాడు. అయితే ఏ వృక్షంలో కనుక్కున్నాడు సార్ అంటే ఓక్ అని పిలుస్తున్నటువంటి ట్రీ. ఓకేనా, ఓక్ అని పిలుస్తున్నటువంటి ఒక వృక్షం, గుర్తుపెట్టుకుని ఓక్ వృక్షము అని చెప్పేసి మనం చెప్తాం. ఓకేనా, చాలా చాలా ఇంపార్టెంట్. ఓక్ వృక్షం అని చెప్పేసి మనం పిలుస్తాం. రైట్. తర్వాత మొట్టమొదటిసారిగా సజీవ కణాన్ని కనుక్కున్నటువంటి శాస్త్రవేత్త ఎవరు? ఓకేనా, రికార్డ్ అవుతుందా? మొట్టమొదటిసారిగా సజీవ కణాన్ని కనుక్కున్నటువంటి శాస్త్రవేత్త ఎవరు సార్ అంటే యాంటోనీ వాన్ లీవెన్ హుక్. ఓకేనా, సజీవ కణం అంటే లివింగ్ సెల్ నాన్న. ఓకేనా, మొట్టమొదటిసారిగా లివింగ్ సెల్ని కనుక్కున్నటువంటి శాస్త్రవేత్త ఎవరంటే యాంటోన్ వాన్ లీవెన్ హుక్. దేంతో? యాంటోన్. ఓకేనా, గుర్తుపెట్టుకోండి. ఓకేనా,
సో యాంటోన్ వాన్ లీవెన్హుక్ అంటారు, గుర్తుపెట్టుకోండి. ఓకేనమ్మా, రైట్. యాంటోన్ వాన్ లీవెన్హుక్ మొట్టమొదటిసారిగా సజీవ కణం, లివింగ్ సెల్ కణం. ఈ లివింగ్ సెల్ ఏంటి సార్ అని అడిగితే, ఈ లివింగ్ సెల్ ఏంటంటే మొట్టమొదటిసారి కనుక్కున్నది ప్రోటోజోవా అని చెప్పేసి మనం పిలుస్తాం. ప్రోటోజోవాని ఎందులో కనుక్కున్నారు సార్ అంటే చెరువు నీటిలో, పాండ్ వాటర్లో. ఓకేనా, పాండ్ వాటర్లో కనుక్కోవడం జరిగింది. చెరువు నీటిలో మొట్టమొదటిసారిగా ప్రోటోజోవా యొక్క ఉనికిని గుర్తించడం జరిగింది. ప్రోటోజోవాకి ఎగ్జాంపుల్స్ మనకు అడుగుతాడు, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ అన్ ఎగ్జాంపుల్ ఆఫ్ ప్రోటోజోవా. క్రింది వాళ్ళు ప్రోటోజోవా సంబంధించి ఎగ్జాంపుల్ అడుగుతారు గ్రూప్ డి లాంటి పరీక్షలు అయితే. దానికి మనం ఏమి ఇద్దామంటే అమీబా ఇద్దాం. ఓకేనా, చాలా ఉంటాయండి. అమీబా ఇద్దాం, తర్వాత పారమీషియం ఇద్దాము. ఓకేనా, తర్వాత వట్టిసెల్లా ఇద్దాం. ఓకేనా, వట్టిసెల్లా. అండ్ తర్వాత మనం ప్లాస్మోడియం, ఇది కూడా ప్రోటోజోవా కదా. ప్లాస్మోడియం ఇదేంటి, మలేరియా రావడానికి గల కారణమైనటువంటి ప్రోటోజోవా. ఇది ప్రీవియస్ బిట్ రైల్వేలో. ఓకేనా, మలేరియా రావడానికి కారణమైనటువంటి ప్రోటోజోవా పరాన్నజీవి. ఓకేనా, ఏది సార్ అంటే కనుక దట్ ఈజ్ ప్లాస్మోడియం. అందులో మళ్ళీ 2 రకాలు ఉంటాయి, ప్లాస్మోడియం వైవాక్స్, ప్లాస్మోడియం ఫాల్సిపారం. ఓకేనా, రైట్. తర్వాత మరి ప్రోటోజోవాని కనుక్కోవడం జరిగింది, మన అందరికీ తెలుసు. ఓకే, రైట్. మరి ఇక్కడ అమీబా గురించి మాట్లాడుకున్నాం. మరి దీనికి లింక్ ఉన్నటువంటి బిట్స్ని డిస్కస్ చేసేద్దాం. ఓకేనా, అమీబా అనేది యాక్చువల్గా ఏక కణజీవి. ఒకే కణం ద్వారా మొత్తం ఎంటైర్ ఆపరేషన్ అనేది శరీరంలో జరుగుతూ ఉంటుంది. అమీబాలో వ్యర్థ పదార్థాలు బయటికి ఎలా వస్తాయి, లోపలికి ఎలా వెళ్తాయి అంటే ఒకటే ఆన్సర్ గుర్తుపెట్టుకోండి, డిఫ్యూజన్ అనే ఒక పద్ధతి ద్వారా. ఓకేనా, డిఫ్యూజన్ అంటే తెలుగులో వ్యాపనం అని చెప్పి పిలుస్తారు. ఏమని పిలుస్తారండి, డిఫ్యూజన్ అంటే వ్యాపనం అంటారు. ఓకేనా, డిఫ్యూజన్ లేదా వ్యాపనం అనే ఒక పద్ధతిలో ఈ ఫుడ్ మెటీరియల్స్ అనేవి వెళ్తాయి. అండ్ అమీబాలో ఆహారం ఎక్కడ నిల్వ ఉంటుంది సార్ అంటే ఫుడ్ వాక్యూల్, ఆహార రిక్తిక. గుర్తుపెట్టుకోండి, ఆహార రిక్తిక, ఫుడ్ వాక్యూల్ అని చెప్పేసి మనం పిలుస్తాం. ఓకే, కొంచెం ఇంపార్టెంట్, జాగ్రత్తగా వినేసేయండి అమీబా గురించి. ఇగోండి, అమీబా ఇలా తీసుకుంటే మధ్యలో కేంద్రకం ఉంటుంది. ఓకేనా, అమీబా ఏదో ఒక ఆకారం. ఓకేనా, ఆకారం అనేది ఉండదు, కానీ ఇంపార్టెంట్ బిట్ చెప్తా చూడండి. ఇది బేసికల్గా ఒక అమీబా. అమీబాకి పర్టికులర్గా ఒక ఆకారం అనేది ఉండదు. ఓకేనా, ప్రోటోజోవాకి వచ్చేసరికి ఈ ప్రోటోజోవా గ్రూప్లో మనకి అమీబా గురించి మాట్లాడుకున్నప్పుడు మాత్రమే ఈ డజంట్ హ్యావ్ ఎనీ డిఫినెట్ షేప్. ఒక పర్టికులర్ షేప్ అనేది అమీబాలో మనకు కనిపించింది. మరి దీని గురించి ఏం డిస్కస్ చేస్తాం సార్, ఈ బిట్ ఎక్కడ ఉంది సార్ అంటే 8th క్లాస్ స్టేట్ టెక్స్ట్ బుక్ ఆంధ్ర పుస్తకం లేదా ఎన్సీఆర్టీ పుస్తకం, ఏదైనా ఒకటే. ఆంధ్ర పుస్తకాలు ఒకటే కదా. ఓకేనా, సో ఈ అమీబా గురించి డిస్కస్ చేసేద్దాం ఇక్కడ. ఓకేనా, రైట్. అమీబాకి పర్టికులర్గా షేప్ ఉండదు అన్నాను కాబట్టి ఇక్కడ నో షేప్ అని రాస్తాను నేను. ఓకేనా, సో ఈరోజు మీకు నో షేప్ అంటే చాలా ఈజీ, ఇది గుర్తుంచుకుంటారు. ఈ రోజుకి ఎగ్జామ్కి వెళ్ళిన తర్వాత బ్లాంక్ అయిపోద్ది మైండ్. అర్థమైందా అంటే అప్పుడు మనం ఎలా ఆలోచిస్తామంటే అరటిపండు తిన్నా కానీ, అరటిపండు తీసుకున్నా కానీ పళ్ళు ఇరిగిపోతాయి ఏంటో అని భయం వేసి ఇంటెన్షన్తో రాస్తాం ఎగ్జామ్. అర్థమైందా, కాబట్టి కొంచెం కేర్గా తీసుకోవాలి. నో షేప్, కానీ అమీబా చూపించే కదలికలు ఏమంటారు, అమీబా జిగ్జాగ్గా వెళ్తుంది. అమీబా జిగ్జాగ్గా వెళ్తుంది అన్నమాట. అమీబా జిగ్జాగ్గా వెళ్తుంది కాబట్టి గుర్తుపెట్టుకుని, అమీబా జిగ్జాగ్గా వెళ్తుంది కాబట్టి ఇది వెళ్ళే కదలికలను మనం ఏమంటాం అంటే బ్రౌనియన్ మూవ్మెంట్ అంటారు. గుర్తుపెట్టుకుని, బ్రౌనియన్ మూవ్మెంట్ ఫిజిక్స్లో ఉంటుంది, కెమిస్ట్రీలో కూడా ఉంటుంది. ఓకేనా, బ్రౌనియన్ మోషన్ ఆఫ్ పార్టికల్స్ అని చెప్పేసి ఒక థియరీ ఉంటుంది. ఓకేనా, బ్రౌనియన్ మూమెంట్స్ అంటే బ్రౌనియన్ అంటే ఇలా జిగ్జాగ్గా కదులుతూ ఉంటాయి. ఓకేనా, బ్రౌనియన్ మోషన్ అనకూడదు, అది మాలిక్యూల్స్కి, ఇది మూమెంట్స్, బ్రౌనియన్ మూమెంట్స్. అండ్ అమీబా కదలడానికి ఉపయోగపడే ద్రవరూప పదార్థం అమీబాలో ఉంటుంది. యాక్చువల్గా సైటోప్లాజం అంటాం మనం, కణద్రవ్యం. మరి దీని లోపల సైటోప్లాజంతో పాటుగా ఇంకొకటి సెమీ ఫ్లూయిడ్ అనేది కనిపిస్తుంది. ఓకేనా, సో ఆ ఫ్లూయిడ్ పేరేటి, అక్కడ ద్రవరూప పదార్థం. ఓకేనా, ద్రవరూప పదార్థం అమీబా కదలడానికి ఉపయోగపడుతుంది ద్రవరూప పదార్థం ఏంటి సార్ అంటే గుర్తుపెట్టుకోండి, ప్లాస్మాజోల్. ఓకేనా, ప్లాస్మాజోల్ అని తెలుగులో రాద్దాం, ఇంగ్లీష్లో ప్లాస్మాజోల్ అని చదువుతారు. ఓకేనా, ప్లాస్మాజోల్, అది ఇంపార్టెంట్. అమీబా అనేది తన సంఖ్యని ఎలా పెంచుకుంటుంది, అమీబా తన సంఖ్యని ఎలా పెంచుకుంటుందంటే అలైంగిక ప్రత్యుత్పత్తి వలన. అలైంగిక ప్రత్యుత్పత్తి అంటే ఎసెక్సువల్ రీప్రొడక్షన్ అని చెప్పి పిలుస్తారు. సార్ అలైంగిక ప్రత్యుత్పత్తి ఇక్కడ దాకా ఓకే, అందులో మళ్ళీ ఎలా సార్ అమీబా ఎలా విడిపోతుందంటే ద్విధా విచ్ఛత్తి అనే ఒక పద్ధతి ద్వారా. గుర్తుపెట్టుకోండి, అమీబా అనేది ద్విధా విచ్ఛత్తి అంటే బైనరీ ఫిజన్. ఇంపార్టెంట్ అమ్మా, బైనరీ ఫిజన్. ఓకేనా, బైనరీ ఫిజన్ గుర్తుపెట్టుకోండి. బైనరీ ఫిజన్ అంటే ద్విధా విచ్ఛత్తి ద్వారా విడిపోద్ది. అదేవిధంగా మల్టిపుల్ ఫిజన్ కూడా ఫాలో అవుద్ది అనమాట. దాన్ని బహుదా విచ్ఛత్తి అని చెప్పేసి పిలుస్తారు. ఏమని పిలుస్తారండి, బహుదా విచ్ఛత్తి. సో దీన్ని ఇంగ్లీష్లో మల్టిపుల్ ఫిజన్ అని చెప్పేసి మనం పిలవచ్చు. ఏమని పిలవచ్చు అండి, మల్టిపుల్ ఫిజన్. అమీబా అనేది ద్విధా విచ్ఛత్తి చూపిస్తుంది, అదేవిధంగా బహుదా విచ్ఛత్తి కూడా చూపిస్తుంది. అలైంగిక, ఈ రెండు కూడా అలైంగిక ప్రత్యుత్పత్తిగా మనం చెప్తాము. ద్రవరూప పదార్థం కదలికలకు ఉపయోగపడేది ప్లాస్మాజోలు. అమీబా చూపించే కదలికలను బ్రౌనియన్ మూమెంట్, అమీబాలో నో షేప్. మరి ఇటీవల వార్తల్లోకి వచ్చింది, కేరళలో ఒక బ్రెయిన్ ఈటింగ్ అమీబా అనేది వచ్చింది. సో మనకి ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే
మన జీకే లేకపోతే కరెంట్ అఫైర్స్ మన బ్రెయిన్ ఈటింగ్ అమీబా ఇటీవల ఏ రాష్ట్రంలో కనిపించిందంటే కేరళలో కనిపించింది అనమాట. ఓకేనా, మెదడులోకి వెళ్తే కనుక అంటే చెరువులో లేకపోతే ఫ్రెష్ వాటర్లో స్నానం చేసినప్పుడు లోపలికి ఎంటర్ అయ్యి బ్రెయిన్ తినేసిందంట, వార్తల్లో కూడా వచ్చిందనమాట. సో బ్రెయిన్ ఈటింగ్ అమీబా అనేది కేరళలో కనిపించింది. ఓకేనా, రైట్. ఇది ప్రోటోజోవా ఎగ్జాంపుల్. నాన్న ఇక్కడ ప్రోటోజోవా గురించి మాట్లాడిన మరొక ఇంపార్టెంట్, మీకు ఎప్పుడైనా ఇండైరెక్ట్ బిట్ భూమి మీద మొట్టమొదటిసారిగా ఆవిర్భవించినటువంటి జంతురాజ్యంలో ఈ జీవులు ఏవి అని అడుగుతాడు. ఓకేనా, సో ఫస్ట్ యానిమల్ నేచర్ని ఎగ్జిబిట్ చేసినవి ఏదంటే ప్రోటోజోవా. నాన్న ఎందుకంటే ప్రోటోజోవాలో ప్రోటో అంటే మొదటిగా అని అర్థం. ప్రోటో అంటే ఏంటంటే మొదటిగా. ఓకేనా, జోవా అంటే జంతువు. మొదటిగా ఏర్పడినటువంటి భూమి మీద ఏర్పడిన జంతువులు ఏమంటే ప్రోటోజోవా అని చెప్పేసి మనం పిలుస్తాం. మరి అమీబా గురించి అధ్యయనం చేయడాన్ని ఏమంటారు సార్ అంటే ప్రోటోజువాలజీ అని చెప్పి పిలుస్తారు. ఏమని పిలుస్తారండి? ప్రోటోజువాలజీ. అమీబా గురించి అధ్యయనం చేయడాన్ని ఏమంటారు? ప్రోటోజువాలజీ. వెరీ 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 ఇంపార్టెంట్, ప్రోటోజువాలజీ అని చెప్పేసి మనం పిలుస్తాం. ఓకేనా, ప్రోటోజువాలజీ. ఓకే, మరి ఈ ప్రోటోజువాలజీ అనేది ఏదైతుందో ఈ ప్రోటోజువాలజీ అనేది అమీబా గురించి కాదు, ప్రోటోజోవా పూర్తిగా ఉన్నట్టు ప్రోటోజోవాల గురించి అధ్యయనం చేయడాన్ని మనం ఏమంటాం అంటే ప్రోటోజువాలజీ అని చెప్పేసి మనం పిలవడం జరుగుతుంది. ఓకే, ఇక్కడ దాకా ఓకే కదా. నెక్స్ట్ మరి ఇక్కడే మనకి వెట్టిసెల్లా ఉంది, ప్లాస్మోడియం ఉంది, అదేవిధంగా పారామీషియం. పారామీషియం అనేది ఏదైతే స్లిప్పర్ షేప్డ్ యానిమల్క్యూల్, చెప్పు ఆకారంలో ఉన్నటువంటి జీవి అని చెప్పేసి మనం పిలుస్తాము. అదేవిధంగా ఇక్కడ ఇంపార్టెంట్ ఏంటి సార్, ఈ బిట్లో ఏంది ఇంపార్టెంట్ ఏంటి సార్ అంటే పారామీషియంలో ఆహారం అనేది ఎక్కడ నిల్వ చేసుకోగలుగుతుంది, దేని ద్వారా తీసుకోగలుగుతుంటే సైటోస్టోమ్. ఇది ఇంపార్టెంట్ బిట్, ప్రీవియస్ క్వశ్చన్. ఓకేనా, సో ఇది ఓల్డ్ 10th క్లాస్ బయాలజీ టెక్స్ట్ బుక్లో ఉంది. ఓకేనా, సైటోస్టోమ్ అని చెప్పేసి పిలుస్తారు. ఓకేనా, సైటోస్టోమ్, రైట్. తర్వాత మరి ఇంకా మనం మాట్లాడితే పారామీషియం గురించి మాట్లాడేటప్పుడు చెప్పు ఆకారంలో ఉంటుంది అనుకున్నాం కదా. పారామీషియం అనేది బైనరీ ఫిజన్. ఓకేనా, బైనరీ ఫిజన్. చాలామంది తప్పు చెప్తారు చూడండి. బైనరీ ఫిజన్ ద్విధా విచ్ఛత్తి. అదేవిధంగా అసలు వాస్తవానికి పారామీషియంలో సెక్సువల్ ఎసెక్సువల్ రెండు జరుగుతాయి. చాలామంది ఎసెక్సువల్ ఒకటే చెప్తారు, లైంగిక అలైంగిక ప్రత్యుత్పత్తి రెండూ చూపిస్తాయి. ఇక్కడ బిట్ అడిగేటప్పుడు ఎలా సార్ ఈ క్రింది వానిలో లైంగిక అలైంగిక చూపించేదంటే పారామీషియం చెప్పవచ్చు. అలా కాకుండా ఈ క్రింది వానిలో లైంగిక ప్రత్యుత్పత్తి, అలా కాకుండా ఈ క్రింది వాటిలో అలైంగిక ప్రత్యుత్పత్తి చూపించేది ఎసెక్సువల్ చూపించేది ఏదంటే పారామీషియం అనొచ్చు. బోత్ సెక్సువల్ ఎసెక్సువల్ చూపించేది పారామీషియం అనొచ్చు. ఈ క్రింది వానిలో లైంగిక ప్రత్యుత్పత్తిని చూపించేది అంటే లైంగిక అంటే ఇది అంటే దీనిలో ఉన్నటువంటి జెనెటిక్ మెటీరియల్ జన్యు పదార్థం అనేది ట్రాన్స్ఫర్ చేసుకోగలుగుతుంది అనమాట. కాంజుగేషన్ అని చెప్పి ఒక మెథడ్ ఉంది, సంయుగ్మం అని చెప్పేసి పిలుస్తారు. ఓకేనా, కాంజుగేషన్ అని చెప్పేసి పిలుస్తారు. కాంజుగేషన్ అనే పదం ద్వారా అనే ఒక ప్రొసీజర్ ద్వారా తన యొక్క జెనెటిక్ మెటీరియల్ మార్చుకుంటుంది. ఓకేనా, గుర్తుపెట్టుకోండి. జెనెటిక్ మెటీరియల్ అంటే డిఎన్ఏనే కదా. ఓకేనా, మళ్ళీ డిఎన్ఏ గురించి మాట్లాడదాం. డిఎన్ఏ అంటే డిఆక్సీ రైబో న్యూక్లిక్ యాసిడ్. ఓకే, తెలుగులో అయితే డిఆక్సీ రైబో న్యూక్లిక్ ఆమ్లము అని చెప్పేసి అంటారు. చాలా ఇంపార్టెంట్ అండి డిఎన్ఏ. మరి డిఎన్ఏని కనుక్కున్నటువంటి శాస్త్రవేత్త ఎవరంటే వాట్సన్ అండ్ క్రిక్. వీళ్ళిద్దరూ కనుక్కున్నందుకు వీళ్ళ చేతిలో పెట్టారు. ఏం పెట్టారండి? 1956లో నోబెల్ పెట్టారు, గుర్తుపెట్టుకోండి. ఓకేనా, 1956లో నోబెల్ పెట్టారు. కొన్ని పుస్తకాల్లో 1953 ఉంటుంది. తెలంగాణ బయాలజీ టెక్స్ట్ బుక్లో 6వ పాఠంలోకి వచ్చేసరికి 8వ పాఠంకి వచ్చేసరికి 8వ పాఠంలో లాస్ట్ నుంచి 3వ పేజ్ తీసుకుంటే ఎల్లో కలర్ బాక్స్లో ఇస్తారు 1953 అని. ఓకేనా, ఆంధ్ర పుస్తకంలో తీసుకుంటే ఎల్లో కలర్ బాక్స్ అనేది ఆ లెసన్ లాస్ట్ పేజ్లో మనకు కనిపిస్తుంది అన్నమాట. తెలంగాణ అయితే లాస్ట్ నుంచి 2వ పేజీలో కనిపిస్తుంది. ఓకేనా, అండ్ డౌన్లో డూ యూ నో మీకు తెలిసిన ఒక బ్లాక్ ఇచ్చి ఆంధ్ర టెక్స్ట్ బుక్లో అయితే పింక్ కలర్, తెలంగాణ టెక్స్ట్ బుక్ అయితే ఎల్లో కలర్ బాక్స్ ఇచ్చి ఇది డిజైన్ చేయడం జరుగుతుంది. ఓకేనా, నోబెల్ అనేది ఇవ్వడం జరిగింది. ఓకే, వాట్సన్ అండ్ క్రిక్ నాన్న ఇక్కడ ఇంపార్టెంట్ రైల్వేలో అడిగినటువంటి క్వశ్చన్ ఏంటి చూడండి. క్వశ్చన్ ఏమి అడిగాడంటే డిఎన్ఏలో ఉన్నటువంటి షుగర్ ఏది? ఓకే, డిఎన్ఏలో ఉన్నటువంటి షుగర్. సింపుల్ ఆన్సర్ ఏంటంటే డిఆక్సీ రైబో న్యూక్లిక్ యాసిడ్. ఇక్కడ ఆన్సర్ ఏంటి? రైబోస్. సో డిఎన్ఏలో ఉన్నటువంటి చక్కెర ఏది సార్ అంటే రైబోస్ అని చెప్పేసి అనాలి. ఓకేనా, రెడ్ కలర్ కనిపిస్తుందా? ఓకేనా, సో రైబోస్ అని చెప్పేసి మనం పిలుస్తాం. ఏమని పిలుస్తామండి? రైబోస్ అని చెప్పి పిలవడం జరుగుతుంది. ఓకేనా, అండ్ డిఎన్ఏలో నైట్రోజన్ బేసెస్ ఉంటాయి. నత్రజనితో నైట్రోజన్తో కూడినటువంటి కొన్ని క్షారాలు ఉంటాయి. అది ఏంటి సార్ అంటే ఏటీజీసీ. ఇది ఇంపార్టెంట్. ఏటీజీసీ ఎడినైన్ థయామిన్, ఎడినైన్ థైమిన్ గ్వానైన్ సైటోసిన్. ఓకేనా, ఎడినైన్. ఓకేనా, థైమిన్ అంటే విటమిన్ మళ్ళీ. ఓకేనా, ఏది అక్కడికి వచ్చేసరికి విటమిన్ B1 B2 B3 ఉన్నాయి కదా. ఓకేనా, బి కాంప్లెక్స్లోకి పోతాయి. సో 4 నత్రజని సంబంధిత క్షారాలు ఉంటాయి. ఓకేనా, రైబో న్యూక్లిక్ యాసిడ్, ఇక్కడ రైబోజ్ అనే చక్కెర, ఇవి నైట్రోజన్ బేసిస్గా మనం తీసుకుంటాం. ఓకేనా, డిఎన్ఏ అనేది డబల్ స్ట్రాండెడ్. ఓకే, డబల్ స్ట్రాండెడ్ డిఎన్ఏ అంటారు. ఓకేనా, డబల్ స్ట్రాండెడ్
గుర్తుపెట్టుకోండి. రెండు స్ట్రాండ్స్లా ఉంటాయి డిఎన్ఏలు, డబుల్ స్టాండర్డ్ డిఎన్ఏ అని చెప్పేసి మనం పిలుస్తాం. ఓకేనా. ఆర్ఎన్ఏ అనేది సింగిల్ స్టాండర్డ్. ఓకేనా, చాలా చాలా ఇంపార్టెంట్. అండ్ తర్వాత మళ్ళీ కాన్సెప్ట్లోకి పోతే కనుక ఈ డిఎన్ఏ ఏం చేసింది సార్ అంటే జీన్స్, అంటే డిఎన్ఏ అనేది ఏదైతే ఉందో ఓకేనా, ఇట్ హ్యాస్ ఇట్ ఓన్ జీన్స్. ఇట్ ఈస్ యూజ్ఫుల్ ఫర్ ద ప్యాసేజ్ ఆఫ్ క్యారెక్టర్ ఫ్రమ్ వన్ జనరేషన్ టు అనదర్ జనరేషన్. ఓకేనా, వన్ జనరేషన్ నుంచి అనదర్ జనరేషన్ క్యారెక్టర్స్ని పాస్ చేస్తుంది. ఒక జనరేషన్ నుంచి ఇంకో జనరేషన్స్కి క్యారెక్టర్ పాస్ అయ్యేటప్పుడు ఓకేనా వేరు మార్పులు వస్తాయి. ఆ మార్పులు ఏమంటారు సార్ అంటే వైవిధ్యాలు అని చెప్పేసి పిలుస్తారు. ఏమని పిలుస్తారు? వైవిధ్యాలు అని చెప్పి పిలుస్తారు. వైవిధ్యాలు అంటే ఏంటి? ఇంగ్లీష్లో ఏమంటారు? వేరియేషన్స్ అంటారు. ఏమంటారు ఇంగ్లీష్లో? వేరియేషన్స్ అని చెప్పి పిలుస్తారు. వైవిధ్యాలు లేదా వేరియేషన్స్ అని చెప్పేసి పిలవడం జరుగుతుంది. ఓకేనా, వేరియేషన్స్. అయితే మళ్ళా బిట్టి ఇక్కడ వేరియేషన్స్ లేదా వైవిధ్యాలు మొట్టమొదటిసారి కనుక్కున్నటువంటి సంవత్సరం ఎప్పుడు సార్ అంటే 1864 సంవత్సరంలో వేరియేషన్స్ కనుక్కోవడం జరిగింది. వేరియేషన్స్. ఓకేనా సార్. ఈ వేరియేషన్స్ లేదా వైవిధ్యాలను కనుక్కున్నటువంటి శాస్త్రవేత్త ఎవరు సార్ అంటే గ్రెగర్ మెండల్ అని చెప్పేసి పిలుస్తారు. ఏమని పిలుస్తారండి? గ్రెగర్ మెండల్, ఆస్ట్రియాకి సంబంధించినటువంటి వ్యక్తి. సో గ్రెగర్ మెండల్ వేరియేషన్స్ని ఎందులో కనుక్కున్నాడు? తోట బఠానీ మొక్క ఇంగ్లీష్లో గార్డెన్ పీ అంటారు. దీన్నే పైజమ్ సెటైవం అని చెప్పి పిలుస్తారు. ఏమని పిలుస్తారండి? పైజమ్ సెటైవ్. గుర్తుపెట్టుకుని పైజమ్ సెటైవం అని చెప్పేసి చెప్పడం జరుగుతుంది. ఓకేనా, పైజమ్ సెటైవం. సో గ్రెగర్ మెండల్ ఇందులో కనుక్కోవడం జరిగిందనమాట. ఈయన ఫాదర్ ఆఫ్ జెనెటిక్స్ అని కూడా మనం పిలవడం జరుగుతుంది. ఓకే, రైట్. మరి ఇక్కడ గార్డెన్ పీలు 7 రకాల వైవిధ్యాలను మనోడు కనుక్కోవడం జరిగింది. 7 సంవత్సరాలు రీసెర్చ్ చేసి 1857లో మొదలుపెట్టి. ఓకేనా, ఇది గుర్తుపెట్టుకోండి. ఇలా లింక్డ్గా ఒక్కొక్కటి ప్రతిరోజు కూడా మీకు బిట్ సిరీస్లో నేను తీసుకుని రావడం జరుగుతుంది. ప్రతిదీ కూడా క్లియర్గా ఎక్స్ప్లెయిన్ చేసుకుంటూ వెళ్తాను. మీరు ఇంకా బయాలజీకి సంబంధించి మెటీరియల్ చదవాల్సిన లేదు, రెగ్యులర్గా వచ్చే వీడియోలు చూస్తే చాలు. ఇంకొకటి, ఈ రోజు నుంచి చేసే వీడియో అంటే మనం ఆల్రెడీ బిట్ సిరీస్ చేస్తూ ఉన్నాము. ఈ వీడియోలు అన్నీ కలిపి మళ్ళీ ఏం చేద్దామంటే ఒక 6 to 8 అవర్స్ దాకా ఒకే వీడియో విడిచిపెడతాం. మీరు ఎగ్జామ్కి వెళ్ళే ముందు ఒక్కొక్క వీడియో చూసుకోకుండా ఒకే వీడియో డౌన్లోడ్ చేసుకొని మీరు వినడానికి అవకాశం ఉండేటట్టు. ఓకేనా, రైట్. మీకు అలా వీడియోలన్నీ క్లబ్ చేసి ఒక వీడియో చేసి ఇవ్వమంటారా? ఒకవేళ కావాలంటే ఎస్ అని పెట్టండి. అలా అని ఇవి చేయమని కాదు, రెగ్యులర్గా ఇవి చేసుకుంటూ వెళ్తాం. ఓకేనా, కాబట్టి కొంచెం జాగ్రత్తగా గుర్తుపెట్టుకోండి. ఈ బిట్స్ అనేవి చాలా ఇంపార్టెంట్. మీరు జస్ట్ వినేసేయండి, వింటే చాలు. ఓకేనా, రైట్. ఇంకా నా మెటీరియల్ కావాలంటే ఈ బిట్స్కి సంబంధించిన మెటీరియల్ డేటా మొత్తం కావాలంటే కనుక నా నెంబర్ తీసుకోండి, 8341732875. ఓకేనా. సో ఈ నెంబర్కి మీరు వాట్సాప్లో మెసేజ్ పెట్టి హాయ్ అని చెప్పేసి మెసేజ్ పెడితే చాలు, నేను మీకు ఫార్వర్డ్ చేసే ప్రయత్నం చేస్తాను మెటీరియల్ అనేది. సో అది ఎలా తీసుకోవాలి, వాట్ ఎవ్రీథింగ్ అన్ని కూడా మీకు తెలియజేసే ప్రయత్నం చేస్తాను. ఓకేనా, రైట్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. మన ఛానల్ సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. ఈ వీడియోస్ పోలీస్ కానిస్టేబుల్స్ కూడా చాలా బాగా ఉపయోగపడతాయి. ఓకేనా, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ వెరీ మచ్.